హాయ్ హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. ఈరోజు టాపిక్ వచ్చేసి ఫ్రిడ్జ్లో ఏది ఉంచాలి ఏది ఉంచకూడదు అనేది టాపిక్ అనమాట. అంటే నార్మల్గా ఇప్పుడు అందరి ఇళ్ళల్లో ఫ్రిడ్జ్ అనేది వాడడం చాలా కామన్ అయిపోయిందండి. అంటే ఈ బిజీ షెడ్యూలల్లో మనం ఒకసారి మార్కెట్కి వెళ్ళడం, 10 డేస్కి సరిపోయే ఫ్రూట్స్ కానీ వెజిటబుల్స్ కానీ తీసుకొని వచ్చి అన్నీ మనం ఫ్రిడ్జ్లో ఉంచేస్తాము. అలా ఫ్రిడ్జ్లో ఉంచడం కరెక్టేనా కాదా అని ఎవరు ఆలోచించరు. అలా ఉంచడం వల్ల మనకి ఏమైనా యూస్ అవుతుందా, అంటే దానివల్ల ఏమైనా డిసడ్వాంటేజెస్ ఉన్నాయా అనేది కూడా ఎవరు ఆలోచించరు, తీసుకొచ్చేసి పెట్టేస్తుంటారు. అయితే కొన్ని ఉంచడం మంచిదే, కానీ కొన్ని ఉంచడం వల్ల అంత మంచిది కాదని న్యూట్రిషన్లు అంటున్నారు. అందుకని ఫ్రిడ్జ్లో ఇప్పుడు ఏమి ఉంచాలి ఏమి ఉంచకూడదు అనేది టాపిక్ ఈరోజు మన వీడియోలో. లెట్స్ గెట్ ఇన్ టు ది వీడియో. ఫస్ట్ వచ్చేసి మనకి బంగాళదుంపలు అండి. బంగాళదుంపల్ని చాలా వరకు ఫ్రిడ్జ్లో ఉంచుతారు, ఎందుకంటే వాటికి మొలకలు వస్తాయి, పాడైపోతాయని ఫ్రిడ్జ్లో పెడతారు. కాకపోతే బంగాళదుంపల్ని అలా ఫ్రిడ్జ్లో పెట్టకూడదు. నార్మల్గా రూమ్ టెంపరేచర్లో ఉన్నా కూడా బంగాళదుంపలు ఏం పాడైపోవు ఒక 10 డేస్ వరకు. అయితే బంగాళదుంపల్ని ఫ్రిడ్జ్లో ఉంచడం వల్ల ఏంటంటే పిండి పదార్థం అనేది షుగర్గా మారిపోతుంది అనమాట. అలానే వండినాం అనుకో, షుగర్ కాస్త అమైనో యాసిడ్లతో కలిపి ఎక్రిలామైడ్ అనే విషరసాయనం ఉత్పత్తి చేస్తుంది. ఇంతే కాకుండా కూడా అవి తింటే కనుక ఫ్యూచర్లో కూడా క్యాన్సర్ వచ్చే ఛాన్సెస్ ఉన్నాయని కొన్ని స్టడీస్ అయితే చెప్తున్నాయి. నెక్స్ట్ వచ్చేసి టమాటాలు అండి. చాలామంది టమాటాలు పాడైపోతాయి, బయట ఉంటే కుళ్ళిపోతాయని అందరూ ఫ్రిడ్జ్లో ఉంచుతారు టమాటాలని. అయితే టమాటాలని ఫ్రిడ్జ్లో ఉంచడం వల్ల వాటి రుచి అనేది మారిపోతుంది. టమాటాలను అసలు ఫ్రిడ్జ్లో ఉంచకుండా కూడా రూమ్ టెంపరేచర్లో ఉంచినా కూడా చాలా రోజుల వరకు ఫ్రెష్గా తాజాగా పండ్లలాగా చాలా బాగుంటాయి. ఫ్రిడ్జ్లో టమాటాలు ఉంచితే గట్టిగా అయిపోవడమే కాకుండా వాటి సహజ రుచిని కూడా కోల్పోతాయి. టమాటాల్లో విటమిన్ సి, పొటాషియంతో పాటు ఇతర న్యూట్రిషన్లు కూడా పూర్తిగా కోల్పోతాయి. అందుకనే టమాటాలని మనం నార్మల్గా బయట ఉంచుకోవచ్చు. ఫ్రిడ్జ్లో నిల్వ ఉంచిన టమాటాలు తినడం ద్వారా పుల్లటి రుచి వస్తుంది. ఆ పుల్లటి రుచి వలన అనారోగ్యానికి దారి తీస్తుందని న్యూట్రిషన్లు అయితే చెప్తున్నారు. నెక్స్ట్ వచ్చేసి అరటిపళ్ళు నార్మల్గా మనం బయట రూమ్ టెంపరేచర్లో ఉంచుకోవచ్చు. అలా కాకుండా ఫ్రిడ్జ్లో ఉంచడం వల్ల ఏంటంటే ఆ పండ్లు పక్కనే ఉన్న పండ్లను కూడా పాడు చేస్తుంది. అరటి పండ్లను ఫ్రిడ్జ్లో ఉంచితే, ఇంకా మనం అరటి పండ్లను ఫ్రిడ్జ్లో ఉంచితే ఏంటంటే అవి నల్లగా మారిపోయి వాటి రుచి కూడా మారిపోతుంది. అందులో ఉండే పొటాషియం పోషక విలువలు కూడా పూర్తిగా కోల్పోతాయి. అలాంటి వాటిని తినడం వల్ల ఎలాంటి ఉపయోగం ఉండదంటున్నారు న్యూట్రిషన్లు. నెక్స్ట్ వచ్చేసి మునక్కాడలండి. మునక్కాయలను ఫ్రిడ్జ్లో ఉంచడం వల్ల వీటిలో ఉండే ఐరన్, రైబోఫ్లోవిన్, మెగ్నీషియంను పూర్తిగా కోల్పోయి కొయ్య ముక్కల్లా గట్టిగా తయారవుతాయి. అలాంటి వాటిలో ఎలాంటి పోషకాలు ఉండవంటున్నారు. వీటిని నార్మల్గా బయట ఉంచడమే మంచిది. నెక్స్ట్ వచ్చేసి కొత్తిమీర పుదీనాను ఫ్రిడ్జ్లో ఉంచడం వల్ల ఆకులు నల్లగా మారుతాయి. అలాంటి ఆకులు వంటల్లో ఉపయోగిస్తే ఆహారం పాడైపోతుంది. ఇంకా వీటిలో ఉండే మ్యాంగనీస్, ఫోలేట్, పొటాషియం, థైమిన్లను పూర్తిగా కోల్పోతుంది. నీటితో నింపిన జార్లో వీటి కొమ్మలు ఉంచితే 4-5 రోజులు పాడవకుండా చాలా ఫ్రెష్గా ఉంటాయి. నెక్స్ట్ వచ్చేసి తేనెను ఫ్రిడ్జ్లో ఉంచితే చిక్కబడి గట్టిగా మారుతుంది. అలా నార్మల్గా అయితే ఫ్రెష్ తేనె అయితే ఏ ప్రిజర్వేటివ్స్ వాడకుండా ఉండే తేనె అయితే చాలా రోజులు బయట ఉంచినా కూడా ఖరాబ్ కాకుండా ఉంటుంది. దాని రుచి అనేది, రంగు అనేది కూడా ఏమీ మారదు. ఒకవేళ మీరు తేనెను అయితే ఫ్రిడ్జ్లో ఉంచినట్టయితే తేనెలో ఉండే ఫ్రక్టోస్, గ్లూకోజ్, ప్రోటీన్ లాంటి పోషకాలు కోల్పోయే ప్రమాదం ఉంది. ఫలితంగా దాని ఫ్లేవర్ కూడా మారిపోతుంది. దాన్ని తినడం వల్ల నో యూజ్ అండి, ఏమీ బెనిఫిట్స్ అయితే ఏమీ ఉండవు. అందుకని తేనెను మనం నార్మల్ టెంపరేచర్లో ఉంచినా కూడా చాలా రోజుల వరకు అయితే పాడవకుండా ఉంటుంది. నెక్స్ట్ వచ్చేసి పచ్చళ్ళను మనం ఫ్రిడ్జ్లో నిల్వ ఉంచితే పచ్చళ్ళలో ఉండే నూనె అనేది గట్టిపడి దాని రుచి మొత్తం తగ్గిపోతుంది. బయట ఉంచితేనే మనకి పాడవకుండా చాలా రోజులు ఉంటుంది. పచ్చళ్ళను ఫ్రిడ్జ్లో పెడితే వాటి కలర్ అనేది చేంజ్ కాకుండా చాలా రోజులు ఫ్రెష్గా ఉంటాయని అందరూ ఫ్రిడ్జ్లో పెడుతుంటారు పచ్చళ్ళు. కాకపోతే పచ్చళ్ళను ఫ్రిడ్జ్లో పెట్టడం వల్ల ఆయిల్ అనేది గట్టిపడిపోయి దాని టేస్ట్ అనేది మారిపోతుంది. నార్మల్గా బయట ఉంచిన పచ్చళ్ళు అనేది చాలా రోజుల వరకు అయితే ఏమి ఖరాబ్ కావు. నెక్స్ట్ వచ్చేసి ఎగ్స్ అండి. ఎగ్స్లో చాలా విటమిన్స్ ఉంటాయి. అందుకని ఎగ్ని రోజు డైలీ లైఫ్లో తీసుకుంటుంటారు. కాకపోతే ఎగ్గును మనం నార్మల్గా బయట ఉంచుకొని తీసుకోవచ్చు. ఫ్రిడ్జ్లో ఉంచడం వల్ల ఏంటంటే గుడ్డులోని లోపలి భాగం మొత్తం పూర్తిగా పాడైపోతుంది. ఫ్రిడ్జ్లో ఉంచడం వల్ల ఎగ్ పై భాగంలో కూడా బ్యాక్టీరియా ఫామ్ అయిపోతుంది. అలా ఫామ్ అయిపోయిన దాన్ని తినడం వల్ల అనారోగ్యాలకు దారి తీస్తుంది. అందుకని ఎగ్స్ని అయితే అసలు ఫ్రిడ్జ్లో అయితే పెట్టకండి, నార్మల్గానే పెట్టేసి వాడుకోండి. అలా వాడడం వల్లే మంచిది. నెక్స్ట్ వచ్చేసి మనం మాంసాన్ని ఫ్రిడ్జ్లో కనుక ఉంచాలనుకుంటే అయితే ఫస్ట్ మాంసాన్ని పైన బ్లడ్ లేకుండా చాలా నీట్గా కడిగేసి ఫ్రిడ్జ్లో ఉంచండి. అంటే అలా ఉంచడం కూడా మంచిదేం కాదు, కాకపోతే ఒక 1 డే అయితే ఉంచుకోవచ్చు. ఎక్కువ రోజులు ఫ్రిడ్జ్లో నిల్వ చేయడం వల్ల మాంసంలో ఉండే ప్రోటీన్స్ అన్ని కోల్పోతుంది. ఇంకా అల్లం, వెల్లుల్లి, కారాలు, ఆలివ్ నూనె, కాఫీ పొడులను కూడా రూమ్ టెంపరేచర్లో ఉంచితేనే చాలా మంచిగా ఉంటుంది. ఫ్రిడ్జ్లో పెట్టాల్సిన అవసరం లేదు.
నెక్స్ట్ వచ్చేసి ఫ్రిడ్జ్లో ఏమి ఉంచాలనేది, ప్యాక్తో ఉన్న క్రీమ్ బిస్కెట్లు, చాక్లెట్స్, కొన్ని రకాల పండ్లు, పచ్చి కొబ్బరి, పాలు, పెరుగు, కొబ్బరి నీళ్ళు లాంటివి ఫ్రిడ్జ్లో పెట్టుకోవచ్చు. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే ఒక లైక్ అయితే చేయండి. ఎందుకంటే మీ లైక్ చేయడం వల్ల నాకు ఒక ఎంకరేజ్మెంట్ అనమాట. నేను ఇంకా మీకోసం ఇలాంటి వీడియోలు చేయడానికి ఇంకా ట్రై చేశాను. సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ ట్యాప్ చేస్తే నేను చేసే వీడియోస్ అన్ని నోటిఫికేషన్లో వస్తాయి. థ్యాంక్ యూ ఫర్ వాచింగ్. కీప్ స్మైలింగ్.